이제 앉아볼게요. 여기는 어떠한 현재 주변 연주라도 녹화는 끊지 않고 계속 될 테니까 저를 빨리 상황에 넣고 돌리네요. 주눅 들지 마시고 재밌게 긍정적으로. 아 그리고 은지양까지는 저 원샷 카메라가 이쪽 보시면 될 것 같아요. 그러니까 하윤 씨부터 은지양까지. 네, 두 카메라 원샷 카메라고. 저희 네, 두 분은 두 카메라가 원샷 카메라. 그것만 유지해 주시고 그럼 오프닝부터 들어가겠습니다. 네. 오프닝 이거예요. 네. 이. 네. 아이돌들의 매력을 파헤쳐보는 아이돌 전문 방송 다시 갈까요? 네. 죄송합니다. 네, 선생님. 원래 실수 한 번씩 하니까. 그 우리 MC 분들도 친구네 그 동갑내기 분도 한 분 계시니까 민영 씨. 친구 근처에 마이크 막 같이 즐기셔도 돼요. 네. 진짜요? 가볼게요. 아이돌의 매력을 파헤치는 아이돌 전문 방송. 안녕하세요. TBS 팩트리스타 MC 기호입니다. 자, 오늘 만난 스타 인터뷰의 주인공은요. 네 번째 미니 앨범 롤린으로 돌아온. 다시 네 번째부터 다시. 네. 다시부터 다시 해야 될까요? 아니 네 번째부터. 네 번째 미니 앨범 롤린으로 돌아온 명품 디테들 브레이브걸스 모셨습니다. 네, 팩트리스타 시청자 여러분, 섹시한 뒤태돌로 돌아온 브레이브걸스 인사드리겠습니다. 둘, 셋! 브레이브걸스! 안녕하세요, 브레이브걸스입니다. 어서오세요. 반갑습니다. 야, 자, 드디어 9개월 만에 새 앨범 롤린으로 돌아왔어요. 곡 소개 좀 한번 해주세요. 네, 저희 곡 소개를 해드리겠습니다. 저희 타이틀곡 롤리는요, 트로피컬 하우스 장르를 기반으로 한 업템포 스타일의 EDM 곡이고요. 저희 멤버들과 한 소절 불러드릴까요? 둘, 셋! 롤리! 이렇게 따라 부르기도 쉽고 임팩트가 있는 안무가 특징인 곡입니다. 오, 자, 그리고 의자를 사용한 안무가 상당히 인상적이었는데요. 네. 자, 그 포인트 안무 한번 알려줄 수 있나요? 포인트 한번 제가 알려드리겠습니다. 혜윤 씨가. 네, 저희가 의자가 원래 소품으로 쓰는데요. 네 의자. 있나요? 의자 세팅해드릴게요. 오. 직접 가져오셨잖아요. 네. 네. 연기 잘하시네요. 네, 저희가 이게 무대에서 쓰는 의자인데요. 네. 저희가 포인트 안무가 의자 위로 올라가서 추는 안무거든요. 네. 쌉이 아까 불러드렸던 롤리 부분에서요. 기대가 됩니다. 의자 위로 올라가서 두 팔 탁 뻗고 골반을요 오른쪽에서부터 이렇게 돌려줘요. 랄리. 네, 이렇게 해서 저희 춤이 골링 춤이거든요. 아, 이게 바로 골링춤. 네. 왜 골링춤이죠? 골반을 롤링한다. 아, 골반을 네. 이렇게 롤링한다. 네. 이렇게 돌린다 이런 뜻이에요. 네, 이렇게 골링 춤이 탄생하게 되었습니다. 네, 그거 하나밖에 없나요? 아, 이거랑 또 많아요. 또, 네, 구분별로 한 번씩 알려주세요. 골링춤이랑 혈압춤은 제가 보여드릴게요. 제가 제일 좋아하는 네, 안무인데요. 혈압춤으로. 네, 이게 뒷목을 잡는 네, 뒷목을 혈압춤이라고 불리는데요. 골반을 이제 빼면서 이제 이렇게 왜 혈압춤인지 말씀해 주세요. 네, 이게 뒷목을 잡아서 혈압춤입니다. 제가 지금 뒷목을 잡고 있거든요. 혈압 네, 이거 할 때 네, 혈압이 올라가지고 할때 으가 네, 소리가 나요. 소리가 저절로 이렇게 나게 돼요. 이렇게 하면 더 네. 잘 늘어나요. 네, 이게 늘려줘야 되거든요. 같이 그 소리 함께 플러그레이션 네, 보여주세요. 보여드리겠습니다. 5, 6, 7, 8. 이거 좀 유명하겠다. 알겠습니다. 여기까지. 이거 좀 홍보하고. 다른 거. 여우춤 한번 보여주세요. 여우춤 보여주세요. 여우춤 있는데요. 네. 여우춤도 하윤 씨가. 네. 알겠습니다. 여우춤이 조금 부족했죠. 네. 네, 조금만 이쪽으로. 네. 여기요? 네, 자, 준비, 큐! 제 파트 중에 네. 너의 눈빛은 내 자꾸 네 곁을 맴돌게 라는 파트가 있는데요. 알죠. 네, 그 부분에서 의자를 이렇게 잡고요. 이렇게 발을 엉덩이 쪽으로 들고 하나, 둘, 셋. 네, 이렇게 오. 모습을
지금 여기 남성 무대 다 유혹당했어요. 아, 네, 알겠습니다. 자, 자, 의자를 세워주시고요. 자, 이번에는요, 브레이브걸스의 댄스 타임 시작해보겠습니다. 댄스 타임. 네. 자, 바로 랜덤 배속 댄스 게임인데요. 네. 자, 1절이 끝날 때까지 완벽히 맞춰주시면은 성공하시는 거겠죠? 네. 자, 앞으로 나와서 준비해주세요. 성공하는 뭐가 있나요? 성공하시면 지금은 없습니다. 상품 없어요. 이거는 일단 몸풀기 게임. 몇 배속인가요? 그거 알려드릴 수 없어요. 아, 정말요? 아, 랜덤 배속. 롤린 아니고요? 롤린이에요. 롤린으로요? 저희 타임은 롤린. 의자. 친구들 이거 한번 네. 저기가 저기에 여기 아마 센터 HDI로 되어 있고 센터 여기 센터. 아, 네. 셀렉트 기획 이 카메라 여기 앞에 있는 카메라. 네. 자, 여기가 메인 카메라. 네. 한번 시간 나가요. 원래 앞으로 나왔어요? 미끄러운 거 괜찮으신 거 같아요. 이거 일단 나눠주세요. 어떻게 할 거예요? 장갑을 할 거예요? 자, 여기 됐나요? 미술 될 거지? 자, 그럼 바로 시작 한번 해보겠습니다. 자, 랜덤 배속 댄스 브레이브걸스에 과연 성공할 수 있을까요? 자, 음악! 잠시만요. 네. 윤준이랑 이렇게 지금 대격선이잖아요. 아 이거 대각선이에요. 대각선이잖아요, 그쵸? 자, 브레이브걸스의 롤린 랜덤 배속 댄스 시작하겠습니다. 자, 음악! 잠시만요. 아직요. 좀 이상이 있어서. 하이가 있어, 대각선이. 대각선이. 여기가 대각선이 이렇게. 아니요 저희 이거 지금 처음 해보는 거예요. 처음이에요. 너무 재밌어요. 이거 어렵지 않아요. 저희가 다치지 않는 게 중요해요, 멤버분들. 네. 잠시만 기다려주세요. 어디 본 거예요? 여기 랜덤 플레이 댄스 해봤나요? 아니 여기 이렇게 돼요. 여기가 메인. 메인 카메라 1, 2, 3는 좀 시선 처리 같이 봐주시는 게 좋을 것 같아요. 네. 근데 이것만 되고 바로 진행할게요. 아니요, 못 아니, 받았어요. 못 받았어요. 성공해야 되는 이 거 아니에요? 페이스북 라이브로 지금 이 녹화 자체가 전체가 중계가 아, 되고 진짜요? 있어요. 어디? 네. 저희 팩트스타의 페이스북 페이지 통해서 지금도 나오고 있나요? 네, 네. 오, 정말요? 지금 한 수천 명 분이 보고 계십니다. 한 300명 정도 보고 계세요. 네, 아, 지기 싫어. 500명. 와, 그러면 자, 아직 준비가 조금 안 된 것 같습니다. 우리 그 시청자분들한테 그 브레이브걸스 나왔다 그러면 잠깐 이거 하는 동안에 뭐 외국어 보시는 거예요. 외국어 되시는 거. 역시. 페이스북 붙여갖고 EBS 팩트 인스타 페이스북 페이지를 통해서 브레이브걸스 인터뷰가 준비가 되겠습니다. 이걸 영어로 해주시면 돼요. Hi guys, we are now in TBS for the what was Fact the name? Star. In Fact Star, and we're doing your interview right now, and so we're so nervous right now, and then we're preparing the dancing, our rolling, and please show us for love. 다 알아들었습니다. 한번 사랑해달라고. 네네. 시청자분들. 자, 다른 외국 혹시 계시는 분? 일본어 되시는. 하지메마시테. 아시대로. 슬레이트 한 번만 해줄게요. 네. 바로 하지마시대. 하나, 둘, 셋. 예. 떨린다. 네. 자, 브레이브걸스의 롤린 랜덤 배속 댄스 바로 시작해 보겠습니다. 자, 음악 주세요.
아, 재밌다. 밴드 밴드 댄스니까 어떠세요? 머리가 울려요. 머리가 그래요? 난 이게 빨라지고 느려질 줄 몰랐어. 그렇죠. 근데 저희가 일부러 여기 올라갈 때는 같이 감사합니다. 빠르게 올라가시더라고요, 위험하게. 자, 그리고 아까 보니까 이 기태돌이라는 수식어가 붙었는데 되게 마음에 드세요? 네. 네, 저희가 이번에 네네. 자, 그러면 또 기태 댄스 안 볼 수가 없죠. 이거를 노린 기태요. 거예요. 다시. 잠시만요. 다시 이거 좀 맞춰볼게요. 네, 뒤로 보여주시면 됩니다. 기태 댄스. 내가 뒤니까 내가 어디야? 나 저기니까. 방향이 바뀝니다. 아, 뒤는 원래 방향이 바뀌어요. 나 여기야. 방향 감각이 더 없어가지고. 괜찮아요. 천천히. 자, 기태 댄스는 사비부터인가요? 자, 처음부터 갑니다. 자, 준비되셨죠? 네. 자, 음악 주세요. 와, 진짜 제가 이렇게 제작진 분들이 흐뭇하게 보는 처음이었어요. 오늘은 굉장히 흐뭇하게 보십니다. 야, 자리에 앉아주시고요. 네, 자, 의자 천천히 채워주시고요. 저는 사실 이제 유튜브로 봤습니다. 이 기대 댄스를. 와. 지금 건수가 꽤 많이 시켰네요, 조회수가. 네. 많이 시켰죠. 자, 그리고 이 기태도 말고 혹시 듣고 싶은 수식어 있나요? 네. 자, 기태도 말고 다른 수식어 듣고 싶은 거 있나요? 다른 수식어? 뭐가 있을까요? 저는 역주행 돌 듣고 싶습니다. 오. 오, 좋다. 역주행 돌. 역주행돌. 역주행돌. 네. 오, 왜요? 지금 롤린 되게 반응이 지금 핫한데 많은 분들이 조금 안타까워하더라고요. 차트 진입을 못한 거에 대해서 조금 안타까워해서 다들 역주행하자라고 댓글 많이 남겨주셔서 되게 힘이 되고 있거든요. 네. 그래서 저희도 역주행하고 싶은 바람이 엄청 큽니다. 네. 저도 그 댓글 봤습니다. 네. 자, 그럼 다른 분들은? 뭐 매력녀들, 매력돌. 매력돌, 매력들. 네, 이런 거. 다른 분도 없나요? PT. 저희가 네, 컨셉 섹시지만 그 멤버들이 성격이 되게 다양해요. 약간 반전들? 반전도 괜찮다. 반전돌도 괜찮아. 반전도 괜찮습니다. 자, 그리고 미나 씨는 8kg를 감량했고, 예, 이번 앨범을 위해서 다른 멤버들도 감량했다고 하는데, 네. 자, 그러면은 그 다이어트 비법, 노하우 좀 알려주세요. 다이어트 비법은 솔직히 식단이랑 운동. 식단은 뭐 기본이죠. 그럼 운동은 어떤 운동을 주로 하세요? 운동은 이제 몸매 라인을 잡기 위해서 웨이트도 많이 아, 쓰고. 그럼 그것도 알려주셔야죠. 아, 정말? 네. 뭘 알려드릴까요? 주로 하시는 거예요. 주로 우리가 이 운동을 해야지 이 몸매 라인이 잡힌다는 거. 저희가 그러니까 다리 운동도 많이 했는데 약간 이제 허리 좀 라인을 운동하고 싶어갖고 네, 잘 들으세요. 네. 이게 지금 기구는 없지만 기구를 들고 엄청 여기가 땡기도록 이렇게 내려갔다가 올라오고 내려갔다가 땡길 때 또 올라오고 근데 이게 할 때 여기에 배에 힘을 주어가는 네.
몇 킬로짜리 있어야 돼요? 이게 사람마다 이제 또 할 수 있는 그 능력이 달라서 저는 좀 무겁게 한 편이었어요. 몇 킬로요? 그랬나요? 네. 아니 너 돈 벌어서 12kg. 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 네, 제가 와, 되게- 12kg 여성분들이 되게 상당히 무거운데. 제가 또 여기가 힘이 세가지고 그래서 열심히 했습니다. 어쩐지 어깨가 라인이 옷걸이인 줄 알았어요. 자, 유나 씨 그러면 뭐 다른 거, 또 다른 운동, 하체 운동 같은 거. 하체 운동은 하체에 지금 스트레스 받는 분들이 데드 많아요. 리프트 이건 옆에로 보여줘요. 이것도 이게 있어야 자세가 나오는데 이거 엉덩이에도 굉장히 좋은 네. 운동이라서 여성분들이 하시면 진짜. 이거 좋죠. 이거 하연이가 잘하는데? 하연이 한번 보여주시면 안 돼요? 데드는 하연이가 정말 잘하거든요. 하연 씨가 옆으로 하체 운동. 보여드려야 되나요? 네, 자 옆으로. 네, 데드는요 어깨 넓이 정도로 앞으로. 발을 네, 앞으로 보겠습니다. 어깨 넓이 정도로 발을 벌리시고 옆기 그 자기가 들고 싶은 무게를 먼저 이렇게 들고 올렸다가 무릎을 내리면서 상체를 이렇게 인사하듯이 내려서 하나 어이구 둘 저기 꼭 하면 안 되겠나요? 네, 절대 안 돼요, 안 돼요. 네. 이건 아, 알겠습니다. 아, 근데 할 때마다 유나 씨가 그냥 아이고 하면 되는데 아이고. 아이고. 모양을 찍어주시더라고요. 아우, 위험하게. 네. 다른 운동 뭐가 있을까요? 아 다른 운동요? 네. 다른 운동 복근 운동도 많이 했고요. 스쿼트다 또 기본이잖아요. 자, 스쿼트 자세 이제 이런 게 스쿼트다. 네. 한번 보세요. 옆모습으로. 이게 진짜 많은 분들 궁금해하거든요. 어느 것이 정석인지. 자, 큐. 오. 하나 둘. 셋. 아, 이게 바로 비법의 숨은 비법이었군요. 알겠습니다. 자, 브레이브걸스의 원활한 금방 꼬이네요. 브레이브걸스의 원활한 예능을 위한 적용을 위한 본격 게임. 많은 걸그룹들이 그 진짜 유연성을 테스트하기 위해서 하는 게임이죠. 바로 림보 대결. 나는 그렇게 바로 한번 가보도록 하겠습니다. 자, 림보 준비해 주세요. 네. 자, 림보가 준비하는 동안 지금 팬 라이브 방송 나가는 거 알고 계세요? 네. 자, 그래서 팬들분들과 소통하는 시간 가져볼게요. 안녕하세요. 아, 여기서. 자, 이렇게 됐습니다. 자, 그래서 내일 닉네임과 함께 질문 해주시면 바꿔주시면 돼요. 선생님은 넓은 거랑 뭐 스쿼트의 교본이라고 네, 지금 들어주시면 누가 읽어주나요? 읽어주세요. 재훈아 이제 더 바로 밑으로 들어와야지 바로 밑에 네 말씀해주셨어요. 이게 저 지금 하면 목소리가 나가는구나. 한만원 씨가 나 혼자 산다에서 대표님께 걸려? 샌드위치 먹은 걸로 가까이 흔한 들어와서 게 이렇게 올려줘. 당시에 유명했었는데 요즘 편하게 걸려? 드시나요? 더 걸려? 물어보셨는데 저희 얼굴? 아직도 편하게 얼굴까지 먹고 걸려. 있습니다. 아니, 왜냐면 이렇게 했을 때 동작이 다 다이어트는 여기까지 걸그룹의 나와요. 가장 한번더 올려. 큰 이 뭐랄까 정도. 숙제이기 때문에 좀만 뒤로 빼자 하는 이상은 계속 마음 먹고 먹을 수는 없을 것 같아요. 저 의상이 이렇게 타이트한 의상이라서 먹으면 바로 나와요, 티가. 그래서 와이드 아니에요? 네. 음식물들이 바로 맞아요. 모양까지. 맞아요. 이 정도 그럼 다이어트 할 때 제일 걸리, 먹고 걸리. 싶었던 걸려? 음식이 됐어 뭐예요? 그럼? 탕수육이요. 족발이요. 저는 치킨이요. 치킨 먹고 싶어요, 지금. 치킨 삼겹살. 괜찮아요? 곱창. 곱창! 술. 술! 여기서 술을 마시는 아, 이게 익히 들었어요. 술을 사랑하신다. 어떻게 하셨어요? 그 제가 완전 소문났나봐요. 정보 공부를 많이 해야 돼요. 소문 좀 많이 냈어요. 소문났나봐요. 아, 술을 사랑하는 거 소문을 내달라고요? 네. 아 멋있는 분. 이게 너무 획기하시네요. 오늘 사탕 이벤트 하신다면서요? 아, 네. 그거 홍보하셔도 돼요. 저희 네. 여기 더쇼 프리즌타워 앞에서 4시 반에 저희 브레이브걸스가 팬 여러분들께 화이트데이 사탕을 나눠드려요. 받으러 오실 거죠? 여기가 어디죠? 네, 상암동 더쇼 프리즌타워 앞에서 합니다. 이따 가야지. 오세요. 찾아요. 뭐 해줄 건데요? 네? 사탕 사탕 드릴게요. 드려요. 자, 준비 다 됐나요? 자, 림보 준비가 다 혹시 됐나요? 뭐 댓글 더 읽고 싶은 거 있으시면 하나 정도. 팬사인회에서 술 선물 가능?
이거 괜찮은데요? 해봤어요? 이거 뭐지? 창률님님. 주량이 어떻게 되세요? 저요? 근데 제가 술을 잘 먹지는 못해요. 한 병 반? 한 병에서 한 병 반? 폭탄으로? 폭탄으로. 소주로. 폭탄 좋아. 저희 메인 작가님인데 술을 진짜요? 진짜 좋아하세요. 야마초 좀 알려주세요. 물어보시더라. 네, 자 이제 준비가 됐고요. 네. 핸드폰을 핸드폰 좋다. 네 갖고 싶으세요? 네. 핸드폰이 없다는 소문이 들었어요. 네. 갖고 싶어요. 갖고 싶어요. 주세요. 멤버 한 분 화장실 갔네요. 네, 맞아요. 맞네. 수량이 어떻게 되세요? 수량 한 명 반이요. 근데 아까 저희 메인 작가님이 그 술을 좋아한다니까 번호 알려달라고. 아니 그러면 먹는 게 좋아요? 핸드폰이 좋아요? 잠시만요. 아니 핸드폰 얘기지 못해. 언니는 맞아요. 언니는 술인 것 같아요. 근데 저희 제가 메인 작가님이랑 먹으면은 메인 작가님 계산 안 하세요. 어떡하죠? 그러면 제가 버카를 훔쳐다가 그 정도까지. 역시. 네, 열정만. 저도 갈게요. 열정만. 자, 근데 좀 누가 가셨어요? 하윤 씨가. 하윤이요. 하윤 씨가 큰 거 보러 가셨어요. 하윤이 장트로 부리. 왔다. 기다리고 있었습니다, 하윤 씨. 천천히 오셔도 되고요. 자, 하윤 씨, 자 이렇게 시원하세요? 네. 난리 나요. 화장실 갔다 오시고 재채기 하시고 그냥. 자 이제. 트러블 메이커라서. 그래요? 말했어 내가 벌써. 죄송합니다. 오시는 거예요? 그런 건 아니고. 그런 거 아니에요? 알겠습니다. 자, 지금부터 림보 게임 시작하도록 하겠습니다. 자, 한 명씩 나와서 아시죠? 이거 아시죠? 이거 쉽게 아시죠? 참고로 이거 저희 메인 PD님 거예요. 네. 마음껏 더럽히세요. 네. 자, 120부터 시작하겠습니다. 자, 일단 나이 순으로 1점 쏘세요. 나이 순. 신발 벗고 이게 해야 돼요? 실팅이잖아요. 많은 사람 쓰는. 네, 많은 사람이 있어요. 신발 신고, 신발 신고. 선생님 먼저 시작하세요. 신발 신고 하시는 거예요. 신발 신고. 벗고 하는 신고. 네, 신발 신고 벗으셔도 돼요. 벗으셔도 돼요. 편하시죠? 간단하시죠? 일단 네, 일단 처음은 신고 갈게요. 일단 제가 뭔가 자, 나 멋있겠다. 떨린다. 120부터. 1등할 것 같은데. 자, 현재 1등할 것 같아. 나이순 1등 민영 씨가 시작하겠습니다. 자, 준비. 이거 림보 다들 할 줄 아시죠? 네. 처음 해봐요. 처음 해보세요? 네, 저도 처음 해보긴. 많이 해보신 분. 저 학창 시절에. 자, 그럼 하윤 씨 한번 테스트를 한번. 자, 볼게요. 자, 준비. 잘 보세요. 자, 시작. 이렇게 해서. 이렇게 하면 생각입니다. 왜 이래? 이 정도는 뭐? 이정 씨 잘해요. 이거는 꼭 이렇게 인사해요. 시작. 아니요. 그렇죠. 이렇게 해야 유리하네. 이렇게 해야 성공이에요. 이게 자세가 가야 돼. 그렇죠. 무릎 이렇게 해서 무릎부터 가야 돼요? 허리 힘이 좋아야 됩니다. 자, 그러면 인형 씨부터 시작해볼게요. 준비. 시작. 성공. 이렇게 성공. 자, 뒤로 들어가세요. 놀래라. 우진 씨, 자, 준비 시작. 우와. 자, 근데 힘들면 신발 벗어도 됩니다. 신발 벗어도 돼요. 자, 유나 씨 준비 시작. 제가 진짜 뻑뻑하거든요. 그럴 것 같아요. 잘하는데? 이거 성공해드릴게요. 들어왔잖아요. 들어왔으니까. 나 어떡해. 나 이거 못하겠는데 언니. 유정 씨가 더 나이 많잖아요. 네. 저는 폰가 있지 않아? 한 번 더. 아까 그냥 뭐야. 테스트였거든요. 시작. 유정 언니한테는 그냥 가는 이거 신발 벗어야겠어. 네, 가연 씨 준비 시작. 성공. 자, 다시 나이 손으로. 자, 나이 손으로 다시. 자, 이제 110으로 내려가겠습니다. 키 똑같아졌다. 이거 한번 포기할 수 없지. 그거 벗고 싶지 않은데 벗어야 될 것 같아. 난 절대 벗지 않을 거야. 나도 안 벗고 싶어. 난 포기할 수 없어. 진짜? 밀어서 떨어뜨리면 자, 110 바로 갈게요. 자, 민영 씨 준비 시작. 나는 저게 안 돼. 오, 성공. 자, 다음. 난 이제 안 될 것 같아. 시작. 실패.
이렇게 빨리 준비하세요. 네, 자. 제가 이거 민영 언니랑 민지 언니가 잘할 것 같아요. 오, 성공! 자, 무서워. 분들이 잘하세요. 저 그림까지 적었어요. 아, 정말요? 네. 기대할게요. 근데 구독은 상당히 작아지셨네요. 네. 자, 준비, 시작! 죄송합니다. 실패! 나 애니 버스는 나 양말 부끄러워. 네. 자, 현재 유경 씨의 탈락이죠. 자, 100ml로 내려가겠습니다. 나 양말 창피해. 안동이 다칠 것 같잖아요? 조심해요. 자, 먼저 민영 씨부터 누나 너 탈 안 했잖아. 나 양말 부끄러워요? 준비. 자, 시작! 과연 100을 오! 아, 역시. 나 어떡해. 역시 준비. 시작! 오! 위험했습니다. 오, 민영 씨. 준비. 시작! 실패. 네. 나 너무 추하다. 아니, 괜찮습니다. 야, 현재 누구 남았죠? 민영 씨랑 이게 요령이 은지 씨. 있나요? 요령. 모르겠어요. 이거 약간 민영 언니한테 유리한 것 이게 같아요. 민영언니 룰이에요. 왜냐면 민지 언니가 키가 커가지고. 네. 90으로 내려가겠습니다. 야, 이거 어렵죠. 이거 어렵죠. 자, 바로 갈게요. 자, 민영 씨 준비. 시작! 자, 다리 벌리면 조금 편해요. 진짜 잘한다. 오대박이다. 언니 장기 쳤지? 언니 이거 어떻게 했어요? 뭐, 연체 동물이세요? 안 될 것 같은데. 와, 진짜. 자, 은지 씨, 기대합니다. 은지 씨, 자, 준비. 이거 시작! 어떻게 해요? 다리를 최대한 벌리고 하시면은 빠르게 지나가요. 빠르게 지나가면 합격 처리 들어요. 실패. 들고 가야 돼요. 실패. 아니 너무 많아. 자, 저는 자, 저는 좀 기다려요. 민영 씨 거 한번 좀만 더 볼게요. 네. 민영 씨. 자, 아까 민영 씨 어디까지 내려가? 자, 80까지. 80. 어디까지 내려가? 자, 일단 유연성 갑은 민영 씨입니다. 네. 자, 와 언니 될 것 같아요. 왠지 가능할 것 같아요. 아, 이거 되면 돼 봐. 준비, 시작. 아깝습니다. 아까워요. 자, 그래도 민영 씨는 현재 90kg에 세웠습니다. 자, 예능에서 90kg. 자, 이리 오세요. 자, 민영 씨는 유연성 갑으로서 제가 선물을 드리도록 하겠습니다. 와. 자, 보실게요. 이거 드리는 거 아니에요? 민복? 자, 두구두구 한번 해주죠. 실망하신 것 같은데요? 아니요. 우와, 진짜. 별로 안 좋아하시는 저희가 오늘 날인 날인 만큼 또 이렇게 제작진분들이 이렇게 선물을 주고 있어요. 그런 게임 안 합니다. 자, 어떤 게임일까요? 여자타임 불리한 게임 아니에요? 아, 그러네. 자, 바로 옛날 퀴즈입니다. 우와. 오 재밌겠다. 다시 해요, 다시. 네. 바로 옛날 노래 퀴즈. 옛날 노래 퀴즈. 네. 뭔가 자, 지금부터 앞에 전주가 나오면요, 정답을 아시는 분은 손을 이렇게 들어서 본인 이름을 말을 한 뒤 발언권을 얻고 대답하시면 돼요. 자, 그럼 정답을 맞추면은 그 이후에 안무와 노래까지 완벽하게 해주셔야지 성공이십니다. 안무요? 네. 안무까지. 완벽 아는데 느낌 가는데 네. 이거 다 따라 불러주세요. 네. 쉬운 퀴즈니까. 네, 정답을 틀어드릴게요. 자, 음악 주세요. 은지. 텔미 원더걸스 텔미. 태미, 네. 태미, 네. 정답.
많이 급하셨나요? 자, 맞춘 거 제가 맞춘 거 언니가 정답은 자 유정 씨가 맞춘 겁니다. 저렇게 열정 쟁탈할 수 있는 거예요? 뺄 수 있어요? 일단은 두 번째 음악. 근데 정답 맞추셔야 돼요. 네. 그렇죠. 근데 이제 맞추신 분은 제가 조금 이제 드릴 거예요. 그분한테 좀 더 이제 약간 더 높은 점수를 드리는 네, 거죠. 네. 자, 두 번째 음악 주세요. 유정이. 말을 했어야 돼. 유지 씨가. 말을 했는데 이번에 오랜만에 아는 문제 나왔다고. 자, 지은 씨가 빨리. 지야. 자, 지은 씨 다시. 소녀시대 선배님들의 지. 지. 네. 정답! 안 되겠다. 안 되겠어요. 자, 일단은 은지 씨가 맞췄죠? 네네. 자, 그래서 은지 씨에게 정답 맞춰드리겠습니다. 자, 현재 유정 씨 1점, 네. 은지 씨 1점이죠. 와, 1점이라서. 자, 바로 문제 또 나갈게요. 자, 음악 주세요. 은지. 아우, 은지 씨, 제일 빨라. 아니, 민정 씨 지금 하나도 못 맞춰주시고요. 느려요, 제가. 네. 이거 알아요? 언니한테 한번 기회 한번 네네네. 드려도 될까요? 민정 씨, 뭘까요? 이유리 선배님의 텐미니. 10미닛 정답! 자, 민정 씨. 자, 민정 씨 단체 한번 해주세요. 아! 모르겠어요. 네? 너무 오래돼서. 예, 틀렸습니다. 아, 농담이고요. 정답이에요. 기다려 주시고요. 자, 아시겠지만 정답 맞추면 바로 나와서 네. 맞추시면 돼요. 네. 수어 같이 않고. 네. 자, 그럼 다음 문제 바로 나가겠습니다. 자, 음악 주세요. 오, 아니요. 야, 너 틀리면 아니, 음악이 나오는 순간 하연 손과 발을 같이 움직였어요. 네, 자, 죄송합니다. 하연 씨 정답을 말씀해 주세요. 이렇게 든 거예요. 내가 보니까. 그러면? 죄송해요. 사실 잘 모르겠어요. 그러면 하연 씨 조금만 더 길게 한번 설명해 주세요. 오, 정말요? 자, 조금만 짧게. 자, 음악 주세요. 아무도 모르죠? 유정이. 어디? 싸이 선배님의 연예인? 요리! 네. 땡! 뭐지? 아니, 이걸 모르세요? 자, 잠시만요. 조금만 더 길게, 조금만 짧게 해주세요. 자, 큐! 자, 네? 이 명곡을 모르십니까? 민영 씨 모르세요? 알뜰말뜰한데 자, 조금만 더 들으면 알 수 있어요. 힌트를 드릴게요. 자, 가수를 알려드리겠습니다. 자, 음악 좀만 더 틀어드릴게요. 자, 음악 주세요. 자, 이게 뭘까요? 이걸 몰라요? 와, 자, 그럼 조금만 더 길게. 자, 주세요. 계속. 알았으니까. 자, 민영 씨. 쿨 선배님들의 그 선배님들의 해변의 여인? 해변의 여인! 틀렸습니다. 뭐야? 아, 자, 조금만 더 틀어주세요. 자, 큐. 푸른 바다. 제목이 어? 유나. 말씀을 했어야 돼, 유나 씨. 쿨의 애상? 쿨의 애상? 애상 정답! 자, 노래도 같이. 몰라요. 춤을 보고 계십니다. 가장 잘 추는 분께 야, 역시
춤은 유정씨입니다. 네, 맞아요. 정답! 아, 저는요. 유정씨는 꺾을 분은 없나요? 네? 아, 유정 언니 어떻게 꺾을 수 있어요. 어떻게 못 말려요, 못 말려요. 꺾을 수 있습니다. 다음 문제 바로 갈게요. 자, 음악 주세요. 오, 도용이. 이름 노래 말씀- 나오는데. 아니, 이름 말씀하셔야 돼요. 아, 민영이야. 네. DJ 선배님인데, 런 투 유. 런투유 정답! 렛츠고! 아니 뭐예요 그게? 아, 정말. 아, 이게 뭐야? 뺏기기 싫어. 문제를 맞추고 싶었어요. 이거를 할 순간 네, 정답이에요. 네, 정답. 자, 이제 공동 1등이죠. 네네. 자, 문제 하나 더 나가겠습니다. 자, 음악 주세요. 아, 이거 어렵습니다. 김희영 씨가 조용히 손을 들었어요. 자, 과연 정답 나올까요? 자, 엄정화 선배님의 초대? 후회 안 하십니까? 네. 다음 거 한 번밖에 안 드립니다. 후회 안 하십니까? 아, 맞는 것 같아요. 엄정화 선배님의 초대 정답! 나와주세요. 자, 과연 아, 힘드세요. 아, 역시 그 나이의 농후함은 못 이길 것 같아요. 네. 민영 씨의 승리. 역시. 아 이거 민영 언니한테 민영 유리한 게임 맞았네. 민영 언니를 위한 퀴즈였네. 그러니까요. 자, 그래서 옛날 노래 퀴즈 왕은 민영 씨. 자, 그래서 민영 씨에게 또 와. 상품을 드리도록 하겠습니다. 근데 이게 그냥 사탕이 아닙니다. 그럼 뭐예요? 여기 안에는 인형이 들어있어요. 우와, 이거. 우와. 두 개를 획득했습니다, 벌써. 와 좋겠다. 좀 이따 갖고 가자. 네, 자리에 앉아주시고요. 자, 이번 게임은요, 몸매갑 브레이브걸스를 위한 게임이죠. 자, 바로 허리띠 줄이기인데요. 허리띠 주먹이. 네, 들어나 보셨나요? 아니요. 못 들어보셨죠? 자, 제가 허리띠를 그릴 거예요. 자, 그럼 동시에 허리띠를 하나씩 줄여가는 거예요. 자, 그래서 가장 많이 줄인 원이 이기겠죠. 자, 일단 저희 작가님들의 평균 사이즈로 구해서 이제 해놨어요. 네. 우와, 신기해. 배트를 줄였는데 우와. 저희 작가님들 이제 평균 사이즈로 내보니까 이만큼이더라고요. 자, 그래서 여기서부터 시작을 하겠습니다. 자, 앞으로 보시죠. 어떡하지? 아, 안 되는데. 자, 누가 까지 자신 있나요? 나는 진짜 개미 어리다. 손 한번 들어보세요. 자, 하나, 둘, 셋. 자, 그러면 난 자신이 없다. 하나, 둘, 셋. 왜요? 화윤 씨 왜? 저 식단을 먹고 왔습니다. 네? 밥을 먹어가지고. 아니, 닭가슴살은 그 단백질에서 괜찮아. 나와요. 아, 배가 어쩐지. 자, 알겠습니다. 몇 칸이에요? 네, 자, 제가 여기다 기준을 사놨어요. 잠시만요. 어머, 기준이 왜 이렇게 이미 여기 잠시만요. 기준이. 평균으로 이거 기준이 이거라고요? 네, 자, 하나, 둘, 셋, 넷, 아, 이거. 다섯. 네, 기준을 넘어가시네. 잠시만요. 저 자, 손좀 보이시나요? 네. 다들 보이시죠? 기준점. 기준이 이거. 네, 여기입니다. 이건데요? 여기. 아, 네. 여기까지 당겨오셔야 돼요. 아, 여기구나. 이렇게 하면 돼요? 여기까지요? 여기서부터 줄이는 거예요? 자, 제가 기준점을 잘못 체크했네요. 자, 그래서 제가 맨 끝에서부터 5개부터 시작할게요. 5개. 네. 7개부터. 자, 하나, 둘, 셋, 넷, 7개. 네. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 7개. 네, 여기서부터 시작하겠습니다. 여기서부터. 네. 자, 아니요. 쭉 당겨서 하나, 둘, 셋, 넷, 다섯, 여섯, 7. 아, 7개다가 구멍. 네, 이렇게. 7번째에 끼워주시면 돼요. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 7번째. 네, 그렇습니다. 7번째. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 7번째. 오!
현실 제일 타이트합니다 현재. 들어갈게요. 한 칸씩 줄여갈게요. 아 먼저 좀 다들 헐렁거리시니까 바로 2칸 가겠습니다. 2칸. 2칸 가주세요. 장기 없어지는 거 아니에요 이거? 근데 못하겠으면 포기하셔도 돼요. 아니요, 포기하지 않겠습니다. 네. 벌써 포기란 포기하셨어요? 오 여유 있습니다. 4칸. 배를 힘껏 힘을 줘야 돼. 한 칸 더 줄이셔야 돼요. 한 칸. 한 칸씩 더요? 아, 아니, 아니. 네 칸째 뛰어야 돼요? 네, 4칸째로 뛰어야 됩니다. 네, 이거 맞아요, 이거 맞아요, 이거 맞아요. 5번째 더 끼시면 돼요. 네. 자, 한 칸 더 줄여주세요. 아, 이거 정해져 있는 순서 같아. 오, 아직까지 여유가 있어요. 슬슬 여유가 없어져. 혜민 씨는 지금 숨을 못 쉬고 계세요. 숨 쉬세요, 괜찮은데. 네, 한번 쉬시고. 자, 한 칸 더 줄여보고 계세요. 다들 여유가 있어요, 일단. 지금 살짝 위험한 게 하윤 씨랑 유나 씨. 아닌데요? 하윤 씨는 괜찮아요? 자, 하윤 씨는 웃지를 못하고 있어요, 지금. 손 떼보세요. 자. 알겠습니다. 자, 한 칸 더 줄이도록 하겠습니다. 한 칸 더. 네, 한 칸 더. 누구를 위한 승부? 민영 씨가 여유가 있어요. 여유의 미소가 보이고요. 네. 민정 씨는 살짝 힘들어집니다. 여유 있습니다. 네, 유나 씨. 네, 여기 있습니다. 혜민 씨는 말 안 해도 아시겠죠? 네, 딱 보입니다. 자, 그러면 마지막 한 칸 더 줄여보겠습니다. 아, 될까? 네. 선생님 잠시만 여기 좀 잡아주세요. 이거 하면 맞아? 오, 됐어요. 아빠, 내가 여기 당겨줄게. 이정우 씨, 아슬아슬하게 끊었습니다. 네. 하윤 씨, 이거 안 되는 건가요, 이거? 하윤 씨, 이거 안 되는 건가요? 자, 딱 하나. 자, 이러면 모델 표정 가볼게요. 민영 씨부터. 자, 큐! 자, 유정 씨 큐! 살짝 벅차 보여요. 네. 자, 민영 씨 큐! 여유 있어요. 자, 유나 씨 큐! 걸크러쉬. 자, 하윤 씨 큐! 알겠습니다. 우리 하윤이 죽어요. 적배가 정확히. 알겠습니다. 야. 다들 성공하신 걸로. 자, 이게 평균이 몇이냐면은 22인치예요. 이게요? 네, 22인치입니다. 헐. 다들 얇으신 걸로. 와, 알겠습니다. 자, 여기. 와, 살겠다. 하윤이 성공했네? 자, 근데 하윤 씨는 지금 어떻게 많이 힘드셨나요? 네, 아니요. 괜찮으세요? 네, 뭐 이 정도면 뭐. 자, 하윤 씨가 굉장한 그 편안한 표정을 보이고 계세요. 예. 맞아요. 알겠습니다. 자, 그래서 몸매 값은 정할 수가 없는 걸로. 네. 저희가 더 이상 줄이면 안 되기 때문에 잠깐 이제 딱 평균을 정해서 해봤는데 22인치 걸로. 요건 이제 22인치 다들 이제 익히는 걸로. 와. 한 분 빼고. 인정한다는 걸로. 하윤 씨 고생했기 때문에 선물 드리고. 나도 고생하고 싶었어. 하윤 씨 고생했습니다. 이거 드시고 22인치 넘어가게 드리겠습니다. 감사합니다. 자리 앉아주시고요. 자, 그리고 또 브레이걸스 하면 용감한 형제를 빼놓을 수가 없어요. 자, 그러면 여기서 한번 질문 한번 들어볼게요. 나는 이렇게까지 용감해 본 적이 있다. 이렇게까지. 내가 이거 왜 이렇게 진지하게 말해요? 있어요. 네, 하윤 씨. 태풍을 되게 좋아하거든요. 네. 그래서 학창 시절에 태풍이 불어서 그 태풍을 보고 싶어가지고 옥상에 무작정 올라갔어요. 태풍이 부는데요? 네. 안 태풍을 보고 날아갔어요? 싶어가지고. 네? 안 날아갔어요? 날라갔죠. 날라가가지고 팔이 부러졌어요. 근데 그게 얼마나 용감했냐면 사람들이 다 놀라더라고요. 태풍 보러 옥상 올라갔다고. 거품 물지 않았어요? 네, 거품을 물었어요.
태풍까지. 그래서 말짱에 날아갔어요. 문을 열자마자 태풍이 날아가서 다행히 밖으로 떨어지진 않았고 이제 벽에 부딪혀가지고 이렇게 막 발작 물고 막 발작을 하고 있는데 선생님 제가 하도 장난꾸러기에 막 이런 장난을 많이 치니까 장난치는 줄 아셨던 거예요. 그래가지고 장난치지 말고 일어나라고 했는데 제가 막 진짜 거품 물고 이러니까 응급실에 실려가서 막 기부스를 하고 그래요. 아니 하윤 씨가 이게 진짜인 게 아까는 이제 서울만이 나오다가 지금 아까까지 코스프레 한 거거든요. 네, 코스프레. 헐 사람이에요. 이겼어요. 네. 자 다음은 용감한 적 있다. 왠지 유정 씨는 있을 것 같아요. 저요 용감한 적이요? 저는 한번 그런 적 있던 것 같아요. 고등학교 때 이제 엄마가 저녁에 저 못 나가게 하려고 그 신발을 다 버리셨어요. 찢어 버리셨는데 제가 굳이 저녁에 나가겠다고 엄마 몰래 엄마 아빠 주무실 때 그 화장실 슬리퍼를 신고 친구한테 전화해서 너 거 신발 좀 가져오라고 해가지고 화장실 슬리퍼를 신고 왜 화장실 슬리퍼가 소리가 나요 신으면. 아, 그렇죠. 그걸 양쪽에 끼고 엘리베이터까지 맨발로 갔다가 이제 엘리베이터 안에서 화장실 신발을 신고 나가서 즐겁게 친구와 놀았다는 사실. 정말 용감하시죠? 알겠습니다. 자 그리고 또 그 얼마 전에 용감한 형제 앞에서 그렇게 대성통곡을 했다고. 혹시 용감한 형제한테 그 섭섭했던 적 있나요? 사장님한테 섭섭한 점은 사실 저희는 많지가 않아요. 저희가 역시 부족한 게 많아서 사장님이 저희한테 섭섭한 게 많으실지 몰라도 저희는 섭섭한 것보다는 사실 무서웠죠. 사장님이니까, 대표님이시니까. 근데 저희 항상 연습할 때는 이렇게 보러 오시거든요. 그때 대성통곡을 한 것도 죄송한 마음이랑 감사한 마음 때문에 저희가 울었었어요. 그 고마운 마음 네, 때문에 네. 눈물이 나오신 건가? 그러면 혹시 다른 분들은 뭐 섭섭했던 적 없을까? 있을 것 같은데. 근데 한 가지 조금 말씀하세요. 이런 거예요. 있어요. 저희 회사에 펀치라고 되게 귀여운 친구가 있거든요. 사장님이 그 친구만 너무 예뻐하세요. 맞아요. 자 그러면은 네. 카메라 보시고 사장님한테 한 말씀. 사장님 저도 이쁘다고요. 사장님, 펀치 정말 귀엽고 잘하는 친구고 하지만 저희 브레이브걸스도 예뻐해주세요. 저희 열심히 할 테니까 네, 펀치만 예뻐하지 마시고 저희에게도 많은 사랑을 주셨으면 좋겠습니다. 사랑해요. 마지막은 사랑해요. 와. 자 그러면 그 용감한 형제 곡 중에서 가장 탐났던 곡 뭐가 있어요? 너무 많아가지고. 자 그러면 커버 댄스 가능할까요? 네. 자 그래서 음악을 준비했습니다. 자 한번 보실게요. 자 아시는 음악 있으면 그럼 무조건 나와서 추시면 돼요. 아시죠? 얼마큼 잘 아시나 한번 보겠습니다. 자 음악 주세요. 역시. 기대가 되는군. 자, 뭔가 다들 쓰셨죠? 네. 자, 이름 유정. 애칭이
아재예요. 아저씨. 네. 왜 아저씨일까요, 주변? 인정하시나요? 인정합니다. 왜죠? 민정 언니가 굉장히 털털하거든요. 네. 근데 그 속에서 나오는 언니의 아재키가 있어요. 뭘 감출 수 없어요. 이걸 지금 또 보시지 않았어요? 그렇죠. 역시 그 애기똥 사는 아저씨가 생각나요. 자, 그리고 또 유정 씨가 고민이 술을 너무 사랑해서 네. 활동 기간 동안 다이어트 때문에 못 먹은 거. 네. 고통스럽죠? 네. 이거 진짜 고민인가요? 고민 이거 우리 엄마한테 혼날 텐데. 아, 일로 나오세요. 해결해 드릴게요. 설마? 뭐예요? 제가 좀 준비된 게 우와. 많습니다. 이게 바로 진짜 말 잘 듣는 고민의 책입니다. 해결해 드려요. 아세요? 네. 자, 그럼 진짜 고민을 진심으로 얹어서 올려주세요. 자, 말씀도 하시고 말씀하세요. 말씀이요? 술을 먹고 싶습니다. 네, 열어주세요. 자, 오, 재밌겠다. 등잔 밑이 어둡다. 어딨어요, 언니? 언니 어디다 숨겼어요? 생겼어요. 술을 다 드시고. 언니 어디다 숨겼어요? 무섭네, 이게 무섭네. 고민이 아니고 진실이 진실이에요. 네, 알겠습니다. 네, 자, 그리고 개인기가 볼륨 목소리예요. 아, 네네. 이거 이게 제가 노래를 잘 안 부르는데 성대 결절이 올 것 같아요. 얘기하다가. 자, 그럼 이승재 선생님 성대모사도 가능하다고. 네네. 이게 약간 다 비슷해요, 스타일이. 그래서. 먼저. 콜라보레이션으로 쭉 갈게요. 네, 이순재 선배님 해보겠습니다. 아니, 이거, 자, 이제 이승재 선배님이 네. 이제 반지를 탐내는 거예요. 반지. 선생님 이제 안 된다. 네. 내 반지다. 이거 딱 이 버전 갈게요. 자, 여러분들 리액션 부탁드립니다. 네. 자, 큐! 양말 이거 내놔, 임마! 잘했어요. 야, 이거 잘했습니다. 살려주세요. 자, 여기까지입니다. 네. 그게 짧았나요? 네, 짧네요. 자, 다음 유나 씨입니다. 이상형도 있어요. 이상형. 가능할게요. 자, 바쁘시니까. 자, 유나 씨. 네. 자, 버릇이 궁시렁거리세요. 네. 자, 효녀라서 무얼 하든지 어머니한테 이야기 잘한다. 어머니 이야기. 그러니까 뭘 하면은 이거 엄마 좋아하는 약간 이런. 그러면은 또 콜라보레이션 가야죠. 어머니한테 나 이거 어머니 좋아하는데 이거 궁시렁 버전으로 한번 가야죠. 네. 네. 자, 갈게요. 큐! 우와, 저 맛있겠다. 약간 이런 소리요. 진짜 네. 좋아요. 그냥 이런 거 뭔지 안 이상해. 들리네. 네. 혼자만의 그런 거예요. 네. 그러니까요. 잘하면 약간 욕으로 들릴 수도 있어요. 궁시렁거리니까. 네. 신체 비밀이 등에 띵동점. 아 정말 나 생각도 못했어. 등에 콩자반. 점이 있다. 이게 인가요? 저희 그 앨범 자켓 그 커버가 등 나오잖아요. 근데 거기서 지우셨더라고요. 언니가 콩 크다란 콩점이 있는데 항상 숙소에서 우리끼리 막 옷 갈아입고 할 때 보면은 언니 등에 보면은 콩 같은 점이 멤버들. 있어서 맨날 띵동 멤버들이 와서 띵동 이거 있어요. 이러는 거예요. 아니 콩 크기가 얼마 안 돼? 진짜 콩 나네요? 아 그 정도 아니에요. 크진 않은데. 요 귀엽게 하진 않고. 그래도 한 10m에서 보여요. 굉장히 티나는 얘기예요. 네. 알겠습니다. 용도가 지네요. 자, 그리고 개인기가 딱히 없대요. 네 맞아. 저 재미없는 사람이어서. 네. 작성자는 남유정 씨. 정말. 진짜 써있어요. 재미가 없다. 재미가 없다. 자, 다음 민영 씨입니다. 민영 씨는 요즘 가장 큰 고민거리가 외로워하신다고. 그렇게 외로우세요? 민영 씨 맞나요? 네, 너무 외로워요. 아니 오세요. 해결해 드릴게요. 언니 저 책을 믿어봐요. 과연 이 외로움을 어떻게 달랠지. 괜찮아. 말씀하세요. 나 정말 외롭다. 진짜 진심을 다해서. 네, 진짜 너무 외롭네요. 네, 자 열어주세요. 봄인데 겨울 같아요. 네, 어떻게 자 열어주세요. 티 열나요? 네, 열으세요. 아무 때나. 소신을 가져라. 오. 소신을 갖고 기다리면
오! 언젠가는 이성형은 나타난다. 대박. 와. 좋다. 언제까지 기다려야 할까요? 언니 너무 오래 기다리지 않았어요? 예선이는 남친구 안에는 해결이 되지 않을까라는 생각이 듭니다. 네. 자, 그리고 개인기가 칼춤, 한국 무용, 발레예요. 이 세 개랑 콜라보레이션을 다 보여주죠. 바로 갈게요. 네. 칼이 없어서. 칼춤이요? 칼이 있어야 하는 거. 칼을 저 물병 들고 하시면 돼요. 자, 물병. 자, 물병 좀 아, 양쪽 두시고.